สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆ คือเก่า มาพี่น้องมา มื้อนี้ได้ปลาเผานะครับผม เป็นปลานิลนะครับพี่น้อง เผาแบบบ้านๆ นะครับผม โอ้ ใหม่ๆ สดๆ โอ้ ทรงมืดๆ พี่น้อง เป็นหยังนอ สองมื้อแล้วครับ กล้องผมเลย โอ้ พุ้นนะ เผาใหม่ๆ แถวบ้านผมนี่ส่วนมากเพิ่นเผาอะ เพิ่นจะบ่เอาไส้ข้างในมันออกนะครับพี่น้อง เผาทั้งโตครับ ถ้าแถวในเมืองเพิ่นจะเอาไส้ข้างในออกนะครับผม นี่ แถวบ้านบ่าวแดงนี่จะเหลือไว้เบิดเลยครับ ไส้ข้างนงข้างในนี่ มา ลองมันก่อนครับ ยังคักอยู่เด้พี่น้องเอ้ย ฝากไว้ก่อน มาพี่น้องมา สดกินโลดมาเลยครับ หวานเจี๊ยบ เป็นปลานิลน้ำโขงครับ แซ่บ มึงเนื้อ ขาวงามคักครับ เรียกขมๆ ฝูงบินต่ำกะ มาบินเลาะดังวุ่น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 อยู่ครับ ใกล้แล้วครับ แฮ่งยามฮ้อนแฮ่งหลายได้บัดนี้ ฝูงบินต่ำครับ บ้า หวานเนี่ย ผมมักไส้มันเนี่ยพี่น้อง ไส้ข้างในเนี่ยครับ ป๊าดโธ่ หวานหวาน พี่วางว่าแซ่บครับ สุดยอดนะครับ เผาแบบนี้พี่น้อง เผาทั้งตัว บ่ต้องเอาไส้เอาหยังออกเลยครับ นี่ ฟังเสียงนกเขา ตะไคร้ครับ นี่ แนวแซ่บ ฝูงบินต่ำครับ เข้ากันดีขนาดกับผักไอ้สลัดผักกรอบนี่ครับ อื้อหือ เข้าฮอดตา โอ้โห โอ้โห อื้อหือ แจ่วผมแห้งเลย สดหลาย เอา เรียบร้อยเลยครับ โตบักใหญ่ แจ่วข่านะนี่ครับ ลืมบอกพี่บอกน้องเป็นแจ่วข่าครับ มืดแฮงอีหลีกล้องผม โอ้ สองมื้อแล้ว สิได้อยู่บ่ เอ้า ลองเบิ่งเนาะพี่น้อง ถ่ายละ สายมาอยากย้อนแสงครับ ฝั่งทางนี้อยากมืด มืดแฮงอีหลี เอ้า ขอบบุญขอบคุณนะครับผม เอาเมนูปลาเผานะครับผม เผาแบบบ้านๆ นะครับผม เผาแบบเหลือไส้เหลือพุงเลยรุ่นนี้ครับผม บ่ได้เอาออกนะครับพี่น้อง โอ้โห สุดยอดนะครับผม ขอบบุญขอบคุณพี่น้องทุกคนทุกกำลังใจอีกครั้งหนึ่งนะครับผม คลิปนี้ครับ ฝากพี่ฝากน้องนะครับผม สู่ผู้สู่คนนะครับพี่น้อง กดไลค์กดแชร์บ่าวแดงนี่เด้อครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงเจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอให้พี่น้องสุขภาพแข็งแรงเบิดสู่ผู้สู่คนนะครับผม นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ให้ได้แก้วมณีโชติ โทษฮ้ายก็อย่าได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม เจอกันคลิปหน้าครับพี่น้อง คลิปนี้สวัสดีครับ